హాయ్ ఫ్రెండ్స్, వెదర్ లైవ్ అప్డేట్స్. ఏపీకి మళ్ళీ వర్షాలు, వాతావరణ శాఖ హెచ్చరిక. ఇక టాపిక్లోకి వెళ్ళి కంప్లీట్ డీటెయిల్స్ తెలుసుకోబోయే ముందు ఒక చిన్న రిక్వెస్ట్. వీడియోని వెంటనే ఒక లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఫస్ట్ టైం విజిట్ అయితే ఇలాంటి లేటెస్ట్ అండ్ జెన్యూన్ అప్డేట్స్ మిస్ కాకుండా సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేయండి. ఇక టాపిక్కి వెళ్ళిపోదాం. ఏపీలో మళ్లీ భారీ వర్షాలు, వాతావరణ శాఖ హెచ్చరిక. ఈశాన్య, దాన్ని ఆనుకొని ఉన్న తూర్పు మధ్య బంగాళాఖాతంలో ఏర్పడిన అల్పపీడనం, దీనికి అనుబంధంగా 4.5 కిలోమీటర్ల ఎత్తులో ఏర్పడిన ఉపరితల ఆవర్తనం ప్రస్తుతం కొనసాగుతుందని వాతావరణ శాఖ తెలిపింది. వీటి ప్రభావంతో రానున్న 48 గంటల్లో ఆంధ్రప్రదేశ్లో అక్కడక్కడ తేలికపాటి నుండి మోస్తారు వర్షాలు కురిసే అవకాశం ఉందని అధికారులు వెల్లడించారు. ముఖ్యంగా దక్షిణ కోస్తా ప్రాంతాల్లో వర్షాలు కురిసే అవకాశం ఉందని పేర్కొన్నారు. ఇటీవల కురిసిన భారీ వర్షాలతో రాష్ట్రంలోని నదులు, కాలువలు, వాగులు వరద నీటితో ప్రమాదకర రీతిలో ప్రవహిస్తున్నాయి. అంతేకాకుండా నీటి పారుదల ప్రాజెక్టులు, చెరువులు నిండా కొండలాగైతే ముఖ్యంగా కృష్ణా నది ప్రమాదకర రీతిలో ప్రవహించి ఆందోళనను కలిగించింది. అయితే వర్షాలు తగ్గుముఖం పడడంతో ఎలాంటి ప్రమాదం చోటు చేసుకోలేదు. వర్షాలు కారణంగా చేతికొచ్చిన పంట నీట మునిగి అన్నదాతలు తీవ్రంగా నష్టపోయారు. ఇలా ఇటీవల కురిసిన భారీ వర్షాలు తీవ్ర నష్టాన్ని కలిగించిన మళ్లీ వర్షాలు కురిసే అవకాశం ఉందన్న హెచ్చరికలు రైతుల్లో ఆందోళనను రేకెత్తిస్తున్నాయి. అయితే భారీ వర్షాలు కురిసే అవకాశాలు లేవని, కేవలం సాధారణ వర్షపాతం నమోదయ్యే అవకాశాలున్నాయన్న మాట వారికైతే కొంచెం ధైర్యం అయితే ఇచ్చింది. ఈ విధంగా మనకి ఏపీలో అయితే వర్షాలు కురిసే అవకాశం అయితే ఉంది. ముఖ్యంగా మనకి ఈ రోజు రేపు కోస్తాల వర్షాలు అయితే ఉన్నాయి. అంటే ఈ ఉపరితల ఆవర్తనం కారణంగా వీటి ప్రభావంతో ఈ రోజు రేపు కోస్తాంధ్రలో అక్కడక్కడ తేలికపాటి నుండి మోస్తారు వర్షాలు పడే అవకాశం ఉందని వెల్లడించారు. సో ఇదండి మనకి ఏపీ వెదర్ రిపోర్ట్. ఈ వీడియోని ఇప్పుడే మీ ఫ్యామిలీ, ఫ్రెండ్స్, రిలేటివ్స్ అందరికీ షేర్ చేయండి. వాళ్ళు అప్రమత్తంగా ఉంటారు. అండ్ ఒక్క లైక్ ఇచ్చి మీ సపోర్ట్ చూపించండి. ఫస్ట్ టైం విజిట్ అయితే ఇప్పుడే సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ని ఆల్ మీద ట్యాప్ చేసుకోండి. ఏమైనా డౌట్లు ఉంటే మాత్రం కమెంట్ చేయండి, రిప్లై ఇస్తాను. బాయ్.